ปิ้งปลาก็ใกล้สิสุกแล้วล่ะครับพี่น้อง กินนำกันเด้อบัดนี้ เป็นตาแซ่บนะครับพี่น้อง นี่กำลังสุกปลาแม่ไข่เจ้าเอ้ย อีหยังล่ะเฒ่า มาแต่ตึกแหตัวเฒ่า สวัสดีครับ พี่น้องแฟนคลับครับผม พ่อใหญ่น้อยปิดตึกแหครับ มื้อนี้พ่อใหญ่น้อยซอยเดิมนะ ได้บ่ล่ะเฒ่า มันสิพอได้กินอยู่บ่ เดี๋ยวไปแย่งกับพี่น้องเบิ่งเป็นหยังในกะละมัง เอาขี้ออกจากแหจักบาดกัน โอ้ ตากแดด ท่านนี่คั่วอยู่ครับพี่น้อง เนี่ย ยินน้ำออกก่อน เนี่ย พี่น้องเบิ่งดี ๆ พ่อใหญ่น้อยไปตึกแหมื้อนี้เพิ่นบ่ได้ให้พี่น้องไปเบิ่งนำมื้อนี้ เจ้าสูบ น้ำ น้ำใส่แห้งนะพี่น้อง น้าใส่หยังมันแห้งตัวครับพี่น้องนะ ได้ปลาก้า ปลากระแยง ปลากระแยงกับแม่ไข่เด้ มันยังบ่ได้หลายครับ พอได้กินอยู่ดอกนะ ปลาก้าให้พี่น้อง อันนี้ก็ปลาก้าแม่ไข่ครับผม ส่วนมาฮอดบ้านตายเบิด ตาย เอา พอดีได้ปิ้ง เอา บัดนั้นจั่งคั่วเด้อ แม่ใหญ่ปาง เดี๋ยวพ่อใหญ่น้อยซ่อมแหจักบาดก่อน เฮ็ดหยังล่ะเฒ่า จะคั่วปลาตัวเฒ่า โอ้ เฮ็ดตากแห้งบ่ แม่น อันนี้จะเฮ็ดตากแห้งไว้เด้อ แม่ใหญ่ปางกำลังเฮ็ดปลาตากแห้งไว้พี่น้องเอ้ย พ่อใหญ่น้อยซอยเดิมไปตึกแหมาว่างหั่น ได้พอได้ปิ้งได้ตากแห้งจักหน่อยนี่ล่ะ ใส่ล่ะ พี่น้องมัน เอาไว้ถ้าปิ้งแล้วบ่ ปลากระแยงเฮา เอาไว้แล้ว ปลากระแยงกับปลากา ซุมนี้ปลาน้อยเฮ็ดตากแห้งไว้ ลูกก็ว่ามาตึกแหนำ นำลูกมาผันบ่หมาน นี่ล่ะแหก็ได้ ขาดๆ เนี่ย ใครอยู่ยังพอได้กินได้ปิ้งอยู่ครับพี่น้อง แหก็แหพี่เขยดอก พ่อใหญ่น้อยซอยเดิมบ่มีแหดอก ไปยืมนำพี่เขย โอ้ย เบิ่งโลดบรรยากาศก็ฮ้อนครับมื้อนี้ นี่แม่นฝนสิตกก็บ่แน่ ครับพี่น้องไปส่องเบิ่งแม่ใหญ่ปางลาวคั่วปลาแล้วไปเนาะนี่ แล้วล่ะบ่เฒ่า แล้วแล้ว กำลังสิไป ล้างเกี่ยวดีบ่ล่ะ แล้วแล้ว ล้างสะอาด ครับ ล้างบ่ดีมันขมเด้ครับ ปลาขาว ต้องล้างให้มันร้อนๆ จักหน่อย เอาถุงติบเข้าไปอย่างดีเด้ บ่มีหมู่กินนำก็ห่วย เข้าบ้านหั่นตั๊ว ว่าซั่นได้ดึงติบเข้าออกอยู่บ่เฒ่า บ่ ใส่หยังแน่ล่ะเฒ่า เอือปลา ให้พี่น้องเบิ่งนำแน่ ใส่เกลือ ใส่ผงชูรส ใส่น้ำตาล โอ้ ใส่น้ำตาลหน่อยหนึ่งเด้อ ใส่น้ำตาลหน่อยหนึ่ง ไอ้คำเต๋าลาวมักเด้ ไอ้คำเต๋า บ่ คันผู้มักหวานก็สิว่าแซ่บเด้เนาะ บ่ได้หวานดอก บ่ใส่หลาย โอ้ ใส่หน่อยหนึ่ง ก็มีรสชาติ ดังไฟ เดี๋ยวสิดังไฟถ่าเด้อสะเฒ่า สิปิ้งอะไรเฒ่า เอาปลาใส่หีบก่อน ไฟเฮาเฮิงแล้วบ่ เฮิงแล้ว จักแล้ว ดังไว้ พ่อใหญ่น้อยกำลังสิปิ้งปลาครับ ปลาสู่กินเด้อพี่น้องว่าซั่น โอ้ โซเดมาเกือบเน่าพี่น้องเอ้ย ปลาก็ได้ แต่ก็บ่เน่าดอก มันน้ำฮ้อน ใส่ถุงแยง พอดีขังไว้กิน ตายเสย โอ้ ปลากระแยงกับแม่ไข่ มื้ออื่นสิพาพี่น้องไปตึกแหบ่เฒ่า คงสิบกได้เก็บกุ้งอยู่ดอกเนาะมื้ออื่นเนาะ เขาสูบบ่ยามื้ออื่น มื้อสิได้เก็บฮอดกุ้งพุ้นล่ะ แต่ละกระปุกเกลือ เดี๋ยวกันเด้อ ห้อยเกลือบ่เฒ่า บ่มักบ่ โอ้ย มัน ห้อยเลยบ่ ตัวน้อยต้องเอาไข่นะ เข้าในก่อนเนาะ โอ้ย มันสิเหี่ยตัวนี้ไหม นั่นแล้ว ตัวใหญ่อยู่ทางนอก ผิดสูตรไปหน่อยนึงครับพี่น้อง ห้อยเกลือที่นั่นนะ มากินข้าวเที่ยงนำกันเด้อพี่น้อง มันเที่ยงแล้วมันอีหยังล่ะเฒ่า บ่ายแล้วบ่ กำลังบ่ายแล้วล่ะ พอดีแซ่บนะ โอ้ สุดยอดเลย ปิ้งปลานำกันเด้อครับพี่น้องแฟนคลับทุกคนทุกหม่องทุกบ่อน ใช่ พ่อหมานเด้อมื้อนี้ ตำ ปิ้งปลาก้าปลากระแยง อ่ะ มาใส่เตาก่อนบัดนี้ มื้อนี้พ่อใหญ่น้อยเพิ่นหยุด เพิ่นบ่ได้ไปหาถูบ้านให้พี่น้องตัวพี่น้องมื้อนี้ มื้อแต่เก่าเพิ่นก็สิไปหาถูเฮือน ขายของ แนวถูบ้านถูเฮือนล่ะครับพี่น้อง แนวพ่อใหญ่น้อยขายก็ได้ แนวพ่อใหญ่น้อยขายก็นี่ล่ะ อาชีพเสริมพ่อใหญ่น้อย ทำความสะอาดบ้านกระเบื้อง ม็อบดันฝุ่น น้ำยาถูพื้น แดดคักเด้อพี่น้อง แอมแจมอยู่พุ่นน่ะ จักอีหยังเป็นอีหยังเอาโลด ตำกดพอ เดี๋ยวเอาไม้มาขัด ปิ้งปลาข่าคือเป็นตาแซ่บแท้ ตำต้องเฮ็ดจังซี่ โอเคบาด เอาจั่งถามมากินนำกันเด้อจ้า ครับพี่น้อง แม่ใหญ่ปางกำลังตำแตงกินกับปิ้งปลาครับ จะเฮ็ดส้มเลยเด้อเฒ่า อิหยัง ใส่ตอนปลาแดกให้จักตัวนี่ล่ะ น่ะ พ่อใหญ่ปลาแดก แม่นตัวเนาะ เดี๋ยวสิจัดให้ ตำแซ่บๆ เด้อเฒ่า คิดว่าสิแซ่บอยู่ดอกครับพี่น้อง มันอยากบ่ายนี่แหละเดี๋ยวนี้ เดี๋ยวมันจะหิวแล้วจ้า ปิ้งปลาก็ใกล้สิสุกแล้วล่ะครับพี่น้อง ไปถามไปกินนำกันเด้อบัดนี้ เป็นตาแซ่บครับพี่น้อง นี่กำลังสุกปลาแม่ไข่เจ้าเอ้ย เดี๋ยวพลิกจักบาดก่อน ดีครับพี่น้อง มากินข้าวนำกันเด้อครับบัดนี้ กินข้าวเที่ยงกับพ่อใหญ่น้อยซอยเดิม ได้ เอาปลาให้พี่น้อง ตำหมากแตงนำครับมื้อนี้ ตำหมากแตงใส่ปูดองนำ อันนี้มันปิ้งปลาครับ ปิ้งปลาข่าแม่ไข่ ปลากระแยงแม่ไข่ครับ ปลาสร้อยก็มีครับผม ในนี่ล่ะ ฮะ มากินข้าวเที่ยงนำกันเด้อครับบัดนี้ ปลาสร้อยกับแม่ไข่คือกันเด้อ อ่างลางอยู่ นี่แจ่วแมงดาครับ ใส่กระปุกไปนาว่าสิกินข้าวเที่ยงอยู่นา บ่มีหมู่เลยเข้าบ้านกันน่าสนุก ย่านปลาเน่า พ่อใหญ่น้อย หมู่เพิ่นว่าสิออกไป มันฮ้อนแดดจั่งใดบุ เลยเข้ามาก่อน จ้ำน้ำบักแตงนี่ละก่อน คือนัวปูดองดีแต่ว่า พากินปิ้งปลาเด้อมื้อนี้ พ่อหมานได้ใช่ ไข่ปลากระแยงครับพี่น้อง แจ่วแมงดา คือไข่ปลาข่ากินนะเจ้า โอ้ ตัวอ่างปางเลยค่ะ มันยังฮ้อนครับพี่น้อง สำหรับที่เราครับ นี่ครับ ฮ้อนตัวนี้เอา โอ้ โอ้ย ไข่ปลาข่าพี่น้องเลย เบิ่งนะ เอา ปิ้งใหม่ๆ ฮ้อนๆ พี่น้องเอ้ย เพิ่นไข่ปลาข่าครับ บ่ธรรมดาเด้อครับพี่น้อง ไข่ปลาข่า โอ้ กับตำแตงสุดยอด หลานมักปลาข่า นี่คือปลาเข็ง เพิ่นครับ เพิ่นปิดโรงเรียนมาจั่งสิพาไปหามาปิ้ง หามันยัง นั่งเลยเหรอ มื้อมันเฮือกกับแฮง บ่ได้เอาช้อนมาซดบ่ บ่ คุยกินเลย บ่ต้องซด ตำแตงมันคุยยากมัน จริงจ้ะ เอาเด้อพี่น้องเอ้ย มากินข้าวนำพ่อใหญ่น้อยเด้อ กินข้าวเที่ยง มื้อนี้เราไปตึกแหมื้อนี้ หลานก็ไปโรงเรียนมื้อนี้ หลานจอมไปโรงเรียน ปลาสร้อยขี้ผมดีกว่าครับ ตามสบายเลย ผู้มัก ปิ้งแบบบ่ได้ใส่ขี้นะครับ ปลาสร้อย ติดไข่น้ำสีผมลำตอย กบ่ ทั้งขมทั้งนัวพี่น้องเอ้ย หัวปลาสร้อยนี่อย่าถิ่มเด้อครับพี่น้อง มันมันตัวครับ ห่อข้าวไปจัด เอามากินบ้านคือเก่า ว่ามันซุ่มเอาเติงจะออกไปเถอะเนาะ มันเอาปลาลุ่มไปลุ่มไป มีคนเปลี่ยนแผนว่าสำหรับแกงขึ้น คุยกันเมื่อคืนเนาะ มันไปสูบน้ำใส่เขา เห็นเขาแห้ง ไข่ปลากาด เอ้ย มันน่ากินขนาด น้ำก็จะไปใส่มีดดิ้งๆ เบิ่งโทรทัศน์นี่เด้อ อันนี้นอน มันเมื่อย กินแล้วหลานน่ะ บ่ คันฮอดเที่ยงมันกินแล้ว บ่ได้อยู่เลย สิมาถาฮอดบ่ายคือเฮาบ่ได้ บ่เป็นคนหิวข้าวไว จะไปขายของนำกัน 5 โมงกว่าสั่นล่ะ ความรักเป็นเบาหวานอยู่แล้วเนาะ มันเป็นไทรอยด์ แต่ว่าบ่มี ใช่ ปลาขันยาง ใช่ ไปตึกกับใต้เลยนะ ปลาซิวอ่าว น้องสิไปตึกกับลูกเขยมื้อนั้น มื้อนั้นมันบ่แห้งครับพี่น้อง มื้อนี้มันแห้งพอเก่าก็เลยพอได้ เล่นอย่างไรเก็บกุ้งนี่เนาะ เก็บกุ้งนะ เฮาคือปีนะ เพื่อวันหยุดมื้ออื่นสิพาหลานไปสิดอก หลานจอม ตากล้องเฮา คักปานนั้นตากล้อง วันธรรมดาเพิ่นไปโรงเรียนครับพี่น้อง นี่เนื้อปลากา ขึ้นจากวัดนั่นแล้วจังสิได้ไปมื้ออื่น อื่นก็ไปลงวัด ปลายังมันอยู่นี่เนาะ ปกติหน้าฝนมันเซามัน มันยังมันเสย ครับ ปูดอง ขาปูดองจะคำกันหน้าพี่น้อง ปูดองครับ นี่ปานใดก็มีแมงวัน ทั้งเค็มทั้งนัว เอากันละม่อมบ่ แจ่วแมงดาก็แซ่บบ่หยอก ปลาแยงนี่ไข่ทุกตัวเลย จะตัวอ้วนเนาะ ร้อนร้อนเนี่ยไข่ปลาแยง พี่น้อง น่ากินขนาด มากินนำกันเด้อ แฟนคลับทุกคน ทุกหม่องทุกบ่อน ไข่ปลาแยงครับ เฝ้าหิวเขาครับพี่น้อง เลยบ่ได้เก็บฮอดผักกับ หมากแตงก่อน ตำหมากแตงกับซ้ำผัก ตำหมากแตงอยู่ผักกับ เบิ่งมันใกล้สิบ่าย 2 แล้วตัวนี้ ลองเบิ่งนะ บ่ายแก่ เที่ยงแก่ เที่ยงบ่าย ปลาสร้อยไข่ขนาดเลย มันโทรมาจัก กำลังมาจากกาฬสินธุ์ หมอเจ้านัดกันเด้อ สิเซาแล้ว เตรียมออกหาเงินให้ป้าเพิ่น คิดเบ็ดบ่จี คิดสายเพิ่นว่าบ่มีน้ำ น้ำแกงบ่มา สิบ่ได้เบ็ดก็ได้ มันเอาโลดมาสูบน้ำนำ น้ำแกงมามันก็ไหลบ่ลง ไปหาน้ำซี ปลาน้ำซีขึ้นมาจังสิมีปลากด ปลากดปลานิ่น มีแต่เครื่องมันอีลุงตายแล้วสูบ ลุงตายสูบผู้เดียวมัน ต้องกู้เครื่องบ่ได้สูบอ่ะ ยัง อาจสิเป็นมื้ออื่นบ่จัก น้องกี้ก็ว่ามื้ออื่นจะเอาไปสูบ พอดีจงอื่นเนาะ น้ำยังพอเพียงเครื่องแข็ง เพียงว่าเขามันสิบ่แห้งบ่ แห้งละ มื้ออื่นมื้ออื่นได้เก็บแน่นอน มื้ออื่นแห้งคือเปลี่ยน เฮาไปหาเก็บ แกมันก็ได้เขาได้เถ้าแก่เด้อ หลานเขย หลานเขยเถ้าแก่ เถ้าแก่สวนอ้อย วันนี้มาเอาหลานสาวเป็นหลานเขย เลยเอิ้นหลานเขยเถ้าแก่ พ่อน้องออม ไข่ปลาแยงเด้อครับ มันยังหอม ไข่ปลาสร้อยบ่ปานใด แซ่บอยู่ สูปลาแยงบ่ได้ น่ะ มันก็ว่าไข่ปลาสร้อยแซ่บหั่น ปลาแยงหอมมันกว่ากับปลากา นั่นน่ะ ไข่ปลากามนัวเด้อ แมงวันคือหลายแต่มัน ว่างั้นคือบ่มี กินปูดอง กางมุ้งกินเกยปุยนี่บ่ อยู่โรงงานก็แม่นอยู่แล้ว การกินอยู่เฮือนลองเบิ่ง เป็นหยังเนาะ มาต่อปากกากันเด้อครับพี่น้อง สองเฒ่า กางมุ้งกินข้าวตัว ตับมันแห้งขมแซ่บเลย คลิปนี้ก็ฝากกดไลค์ กดแชร์ กดติดตามด้วยเด้อครับ พี่น้องแฟนคลับ สู่ผู้สู่คนทุกหม่องทุกบ่อนครับ ขอให้อยู่ดีมีแฮง ร่ำๆ รวยๆ เด้อครับ ขอบคุณครับผม สวัสดีค่ะ ผมพญาน้อยซอยเดิมคือเก่าล่ะครับ